ที่เฮาสร้างฐานที่ตั้งแห่งจิตขึ้นมาอันหนึ่ง ที่เป็นกรรมฐานของเฮาอันหนึ่ง หมายถึงเฮาจับจุดนั้นลงเป็นเบื้องต้น แม่นบ่ ทีนี้ คนที่หน่วงอยู่หน้าผากเลยก็ช่าง คนที่ขึ้นมาบนหนังศีรษะก็ตาม กลางหัวสมองก็ตาม หน้าอกลิ้นปี่ ท้องน้อยก็ช่าง เขาสิจับแค่ความรู้สึกเดียวอยู่จั่งซั้น แล้วจะมีสิ่งหนึ่งที่เอิ้นว่าผู้รู้ ผู้รู้เนี่ยตอนนั้นอาจจะเป็นผู้รู้ที่มีตัวตนอยู่ เลยเอาความรู้สึกนี่แหละเป็นตัวรับประกันยืนยันตัวเอง ว่าตัวเองเนี่ยไม่หนีออกจากกาย เข้าใจบ่แท็กซี่ ฟังดีๆ เด้อ ไม่หนีออกจากกาย ยังไม่หนีความรู้สึก คนเฮาถ้ายังมีความรู้สึกนิ่มๆ หน่วงๆ ตรงกลางระหว่างคิ้วหน้าผากบนหัวก็ช่าง ความคิดมันบ่หนีออกจากกาย คนเฮาถ้าความรู้สึกนี้หายออกจากกาย มันก็เป็นอุปะแม่นบ่ เพราะว่ามันไปคิดถึงสิ่งที่เห็น หูที่ได้ยินนั่นบ่ นี่หนีแล้ว ไม่ผ่าน เขาจะว่าไม่ผ่าน บ่ผ่านอุปะนะ บ่ผ่านอุปจารสมาธิ ถ้าไม่หนีเลยเด้ ไม่หนีออกจากกาย เอาสำหรับคนที่ว่าละนิมิตได้แล้ว เป็นผู้บ่สนใจนิมิตแล้ว นิมิตหยังก็แล้วแต่ มันสิเหมือนกับว่าสิมีคำว่าอุเบกขานี่เกิดขึ้น เป็นดุจดังว่านายประตูนายทวาร ยามจับผิด จับผิดความคิดเจ้าของ ว่าเราจะคิดถึงสิ่งใดสิ่งหนึ่งหรือไม่ คำว่าคิดถึงสิ่งใดสิ่งหนึ่ง หมายถึงภาพนิมิตที่ปรากฏ เสียงนิมิตที่ปรากฏ กลิ่นที่ปรากฏ หรือเรื่องราวต่างๆ ที่ปรากฏ แม้กระทั่งความคิดที่จะไปคิดถึง ที่บ่ปรากฏช่าง เกิด มันผุดขึ้นแล้วก็ช่าง หมายถึงความคิดที่ผุดถึงบุคคลที่รู้จัก บุคคล สัตว์ สิ่งของ และเรื่องราวต่างๆ มันบ่ได้สนใจ มันสิเหมือนกับอีกตัวหนึ่ง เหมือนตัวรู้ เข้าใจบ่ ตัวรู้นี่สิอยู่ระหว่างนี่ ในระหว่างนี่ละ เข้าใจบ่ล่ะ คำว่าตัวรู้หรือผู้รู้เด้อ สำหรับผู้รู้อันนี้ เป็นผู้รู้แต่ว่ายังมีตัวตนอยู่เด้ ยึดตัวนี้ไว้ก่อน ยึดไว้ ตัวผู้รู้ตัวนี้กับความรู้สึกที่มันอยู่ตรงกลางหน้าผากหรือหัวหรือหน้าอกก็ช่าง เข้าใจบ่ล่ะ ยึดตัวนี้ไว้ ยึดผู้รู้ไว้ก่อน ผู้รู้ที่ยังมีตัวตนอยู่เด้อ มันสิอยู่ระหว่างนี้ หรืออยู่ระหว่างนี้ หรืออยู่ระหว่างนี้ เป็นตัวเป็นตนอยู่เด้ จ้ะ แล้วมันสิเห็นนิมิตต่างๆ ที่เกิดขึ้น แต่ว่าผู้รู้ก็รู้อยู่ เหมือนกับว่ามันควบคุม มึงอย่าคิดไปนำมันเด้อ มึงอย่าคิดไปนำมันเด้อ นี่เอิ้นว่าผู้รู้ มันยังยึดผู้รู้อยู่ มึงอย่าคิดไปนำมัน ควบคุมกันไว้ แต่ว่าเมื่อกำลังที่เต็มแล้ว ยึดตัวนี้ไว้ เข้าใจว่านี่ ควบคุมกันไว้ซะก่อน ฮู้ว่าคิด กูบ่คิดนำมึง แต่ว่าฮู้อยู่ เอิ้นว่ายึดผู้รู้ตัวนี้ไว้ซะก่อน ผู้รู้อยู่นี่ละ อยู่จั่งซี้ละ หลังจากกำลังที่เฮาสั่งสมไว้ ยืนเดินนั่งนอน แม้กระทั่งหลับก็รู้ตัวได้ เข้าใจบ่ล่ะ มันสิเต็มของมันเอง เมื่อมันเต็มของมันเอง ช่วงหนึ่งที่เฮาอาจสิมีช่วงจังหวะที่สามารถอยู่ผู้เดียวหรืออิหยังได้ อยู่ผู้เดียวก็ได้ หรือไปอยู่นำถ้ำนำผาอิหยัง เป็นจังหวะหนึ่งที่ตัวนี้มันอิ่มโต จักว่าจิตมันอิ่มโต ผู้รู้มันอิ่มโตก็ว่า ความเต็มของสมาธิก็ว่า สมาธิเต็มภูมิ จักบ่นี่ สมาธิเต็มภูมิของมัน เต็มภูมิแห่งสมาธิแล้ว ผู้รู้ตัวนี้จะหายไป เข้าใจบ่นี่ ผู้รู้ตัวนี้จะหายไป รู้ที่ไม่มีตัวไม่มีตน ตัวนี้สิบ่มีบัดนี้ แต่ก่อนมันมีแม่นบ่ ยังยึดเป็นผู้รู้อยู่เนาะ ต่อไปมันสิหายไป ทีนี้สิ่งทั้งหลายนี่ที่ถูกรู้นั่น ความคิดที่เกิดขึ้น ดับพร้อม ดับพร้อมเด้ ก็เลยว่ามันก็รู้เฉยๆ ของมันนั่นแหละ รู้โดยบ่มีตัวบ่มีตน บ่มีตัวตนของผู้รู้อีกแล้ว รู้แบบบ่มีตัวมีตนอีกแล้ว แต่กี้มันรู้แบบมีตัวมีตน เหมือนกับมึงจะไป กูฮู้เทือนมึง มึงอยู่ ยันกันไว้แม่นบ่ แต่ว่าตอนนี้ความคิดเกิด แต่ว่าเฮาบ่เป็นผู้คิด แล้วความคิดก็ขึ้นเอาเองพร้อม นั่นแหละสังขารมันขึ้นมาเองของมัน สังขารขันธ์มันก็ทำงานของมัน บ่มีอารมณ์เด้ แล้วก็ปล่อยพร้อม มันแปลกอยู่เด้ มันดับพร้อม ดับพร้อม แต่ว่ามันก็คิดอยู่นั่น แต่ผู้นี้ก็ดับไปพร้อมของมัน นั่นน่ะคืออนันตริกสมาธิ นี่เป็นสมาธิตัวที่สี่ เข้าใจบ่บัดนี้ สำหรับคนที่เข้าไปถึงแล้ว สิฟังเรื่องนี้เข้าใจ คนที่ถึงแล้ว คนที่เป็นแล้วสิเข้าใจ เห็นความคิดเกิดดับหนึ่งได้บัดนี้ เกิดดับ เกิดดับนั่นแหละ เห็นอนิจจัง เห็นอนัตตา เมื่อไหร่เราไปสำคัญมั่นหมาย ทุกข์อันละเอียดเกิดขึ้นเด้ เข้าใจบ่ เดี๋ยวเอาเฉพาะคน เดี๋ยวเอาเฉพาะหลักสูตรที่ว่าบ่สนใจหยังเลยก่อน บ่มีทุกข์เกิดขึ้น บ่มีความสำคัญมั่นหมาย บ่มีเจตนา มีตั้งแต่ความคิดก็คิดขึ้นเอาเอง จักมันมาแต่ทางใด เยอะแยะมากมาย แต่ว่ามันก็รู้ซื่อๆ รู้ว่างๆ รู้เปล่าๆ เห็นบ่ล่ะ มันเป็นชื่อสมมุติซื่อๆ ได้ว่าจิต เข้าใจบ่ล่ะ ที่จริงมันบ่มี เข้าใจบ่ล่ะ บ่มีหยังเสียเลยบัดนี้ แต่ว่ามันก็รู้ รู้แบบบ่มีเจตนา รู้แบบบ่มีความคิด จักว่า มีความคิดคือมีเจตนาแม่นบ่ แต่ว่านี่ความคิดมันก็เกิด ถ้าบ่เว้าว่าความคิด ถ้าบ่เว้าว่าสังขาร มันเว้าบ่รู้เรื่องกันเด้นี่ จำเป็นต้องเว้า จักว่าล่ะ นั่นแหละ มันเลยว่ารู้ก็รู้เฉยๆ รู้ว่างๆ อยู่นั่นแหละนะ รู้ก็รู้เฉยๆ รู้ก็รู้ว่างๆ แต่ว่ารู้โดยไร้ปราศจากตัวตน ปราศจากผู้รู้พร้อม ปราศจากผู้รู้เด้ นี่เอาตัวเว้าเรื่องทางในเลยเด้นี่ รู้ความคิดนั่นแหละ ความคิดก็ มันก็คิดเรื่องนี้เซาแล้ว คิดเรื่องนี้หยุดแล้ว ก็คิดเรื่องใหม่ เรื่องใหม่ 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 เลยเอิ้นว่าเห็นความเกิดดับของสังขาร นั่นแหละ นี่จบสำหรับผู้อนันตริกสมาธิแล้ว จักว่าจบ ผู้นี้สิจบ ผู้นี้สิบ่ต่อหยัง ก็คือรู้ซื่อๆ รู้เฉยๆ รู้โดยปราศจากผู้รู้ จักบ่ล่ะ